হাতটা এরকম না, একটা একটু আপ, হ্যাঁ এরকমই রাখো, বাস হবে। চলো ওদিকে তাকাও, ওদিকে তাকাও, স্মাইল। गुलाबी साडी आणि लाली लाल लाल दिसते मी भारी राजा ক্যামেরা দি, স্মাইল। আমি লাইট তোমার ফ্ল্যাট করো, এই সাইড, হ্যাঁ স্মাইল। दिसते मी भारी राजा फोटो माझा काढ। একটু নিচে করো, একটু নিচে, স্মাইল। হাতটা এইভাবে রাখো, হ্যাঁ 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 হ্যাঁ, বাস। বেশি বেশি হলো, একটু ফাঁকা করো, হ্যাঁ বাস, সুন্দর। চেষ্টা একটু ডাউন করো, আমার দিকে मान वरती ओके राईट फोटो काढतो असा होणार। চেষ্টা একটু ডাউন হবে, একটু डाउन, চিহ্ন একটু डाउन করো। खुशी मध्ये बायको माझी करीन पिलो फाईट माझा होऊ दे पगार गिफ्ट करतो रिंग लाईट जाईन सेलिब्रिटी तू मी तुझा पीए बनून राहीन येणार सेल्फी साठी क्राऊड मला फील होणार प्राऊड जाशील इन्स्टा